मॉर्निंग टू ऑल ना सो ये रोज़ मन सेकंड सेमेस्टर लो अंदर डिग्री फर्स्ट ईयर लो सेकंड सेमेस्टर लो मन की कॉमन के इसना पता है इसना पेपर है ना बिजनेस कम्युनिकेशन है सो मन मन सिलेबस डिस्कस चेस करना जरूरी है सिलेबस तो पार्ट ऑफ मॉडल पेपर करना मिक्स अप करना जरूरी है सो इप्पुडु इंट्रोडक्शन ऑफ कम्युनिकेशन मन की इच्छा सिलेबस फर्स्ट टॉपिक मैं డిస్కస్ చేసుకుందాం అసలు కమ్యూనికేషన్ అంటే ఏంటి వాట్ ఈస్ కమ్యూనికేషన్ అంటే సో కమ్యూనికేషన్ ఈస్ ద పైవట్ ఆన్ విచ్ కమ్యూనికేషన్ ఈస్ ద పైవట్ ఆన్ విచ్ ద మోడర్న్ గ్లోబ్ రివాల్వ్స్ ఇక్కడ మనకి పైవట్ అంటే ఏంటి సో పైవట్ మీన్స్ పైవట్ అంటే మనకి ఫ్రేమ్స్ కి గట్టా ఇస్తా ఉంటారు स्क्रू टाइप रिवॉल्व चूँ मन स्क्रू ड्राइवर तो गट्टा वस्तु की संबंधी पेर पाइवट सो इन कम्युनिकेशन पाइवट तो पोल स्क्रू अंत कम्युनिकेशन अने ग्लोब प्रति चोट रिवॉल्व So communication is the pivot on which the modern globe revolves. So मतलब ये globe लो या कहें तो उन तो प्रति छोटा पूरा ये communication अनेक दिन माने की important है. The success of every section of a nation. So प्रति ओ का success अनेक का ओ का माने ये nation लो ओ का success अंटे success अंटे अंटे. So success अंटे विजय ये विजय मैंने कहा. सोशल इकोनॉमिक पॉलिटिकल कमर्शियल फाइनेंशियल एक्सेट्रा सो ये डिफरेंट टाइप्स ऑफ ये फील्ड्स लो कम्युनिकेशन अनेदी पर्टिकुलर गा ओक मेन रोल अनेदी प्ले चेस्तुंदी सो सोशल गा मनम एटुवंटि पनि चेयाली अन्न पर्टिकुलर गा एटुवंटि वर्क चेयाली अन्न एंड बिजनेस फॉर एग्जांपल कमर्शियल गा गानी फाइनेंशियल गा गानी एटुवंटि वर्क मनम लीड चेयाली अन्न ओक वर्क नि मनम टेक ओवर चेयाली अन्ना मेन गा मन की कम्युनिकेशन रावाली अंटे ఒక చోట ఒక ఏరియాలో ఉండి ఈ ప్రాసెస్ అన్ని జరగవు కాబట్టి మనం వేరే వేరే ఒక లొకేషన్స్ కి వెళ్తా ఉంటాం కాబట్టి ఈ కమ్యూనికేషన్ అనేది ప్రతి చోట మనకి తెలియాలి సో కమ్యూనికేషన్ ఇస్ ద ప్రాసెస్ ఇస్ ద పైవట్ ఆన్ విచ్ ద మోడర్న్ గ్లోబ్ రివాల్వ్స్ సో కాబట్టి మనం ఇక్కడ ఈ పైవట్ అని ఎందుకు చెప్పాము అంటే ఇట్ రివాల్వ్స్ ఆల్ ద గ్లోబ్ అంటే మనం వెళ్ళిన ప్రతి చోటల్లో ఈ కమ్యూనికేషన్ అనేది మనకి ఇంపార్టెంట్ It is determined by its close association with the developed communication system. So, దీని గురించి అంటే close association with the developed communication system. ఈ వీటన్నిటికి కూడా ఈ social, political, financial and commercial ఇవేదే ఉన్నాయో వీటికి ఈ కమ్యూనికేషన్ అనేది చాలా అసోసియేట్ అంటే దగ్గరగా ఉంటుంది అన్నమాట. వీటికి కమ్యూనికేషన్ కి సంబంధం ఏంటి అంటే చెప్పినట్లు ఇందాక చెప్పినట్లు ఏదైతే మనం డిఫరెంట్ డిఫరెంట్ ఏరియాస్కి వెళ్ళినప్పుడు మనకి ఈ కమ్యూనికేషన్ అనేది ఉపయోగపడుతుంది సో రిలేషన్స్ అమంగ్ హ్యూమన్ బీయింగ్స్ ఇన్ స్పెషల్ అండ్ ఆల్ లివింగ్ బీయింగ్స్ ఇన్ జనరల్ ఆర్ ఎస్టాబ్లిష్డ్ త్రూ కమ్యూనికేషన్ సిస్టమ్ సో హ్యూమన్ బీయింగ్స్లో స్పెషల్గా ఉన్న అలానే లివింగ్ బీయింగ్స్లో జనరల్గా ఉన్న సో ప్రతి ఒక్కరికి కూడా మెయిన్గా మనకి కావాల్సింది ఏంటి అంటే ఈ కమ్యూనికేషన్ సిస్టమ్ అనేది మనకి తెలియాలి So communication is a strategic importance as it decides survival and success of trade and commerce internally and internationally. So ఇది ఒక strategic importance అన్నమాట ఏంటది communication అనేది ఒక strategic importance. So it decides the success of trade and commerce. So trade మనకి trade గాని commerce దీని వీటి గురించి గాని national గా గాని international గా గాని మనకి Communication అనేది the best part and the main path in this systems. With regard to man, communication is oxygen to his social life, nutrition for economic life, and clothing for his thoughts. So the point was that. So pivot అంటే మనం ఏం చెప్పుకున్నామో screw type. It can revolve. अटू अटू तिगल कम्युनिकेशन पाइवर्ड तो होल्चन जरूरी सो इन मन की
ఇచ్చిన లైన్ ఏంటంటే విత్ రిగార్డ్ టు మ్యాన్ మ్యాన్ తో పోల్చుకుంటే కమ్యూనికేషన్ ఈజ్ ఆక్సిజన్ ఆఫ్ కమ్యూనికేషన్ ఈజ్ ద ఆక్సిజన్ టు హిస్ సోషల్ లైఫ్. With the man, regarding to the man, communication is the oxygen to his social life and nutrition to his nutrition for the economic life. Like and clothing for his thoughts. So ఇక్కడ మనకి మూడు విషయాలు మనకి తెలుసుకోవాల్సింది ఏంటి అంటే మ్యాన్ ముఖ్యంగా మ్యాన్ ఏదైతే కమ్యూనికేషన్ సిస్టమ్కి మెయిన్ రోల్గా మ్యాన్ కాబట్టి అంటే ఈ కమ్యూనికేషన్ ప్రాసెస్ అనేది ఎలా జరుగుతుంది మెయిన్గా త్రూ ఫోన్ త్రూ పీపుల్. సో ఈ డిఫరెంట్ డిఫరెంట్గా కన్వర్జేషన్స్ అనేవి జరుగుతూ ఉంటాయి. సో ఈ కన్వర్జేషన్స్లో ఈ కమ్యూనికేషన్లో మెయిన్గా కన్వర్జేషన్ మనకి డిఫరెంట్ వేస్లో జరుగుతూ ఉంటాయి. సో అట్లానే ఈ కమ్యూనికేషన్ రిగార్డింగ్ టు ద మ్యాన్ కమ్యూనికేషన్ ఇస్ ద ఆక్సిజన్ టు ద సోషల్ లైఫ్. ఈ సోషల్ లైఫ్కి సంబంధించిన వాటిలో కమ్యూనికేషన్ అనేది మ్యాన్కి ఎంత ఇంపార్టెంట్ అంటే ఒక మ్యాన్కి ఆక్సిజన్ ఎంత ఇంపార్టెంట్ అలానే ఈ కమ్యూనికేషన్ అనేది సోషల్ లైఫ్కి ఇంపార్టెంట్. అట్లానే ఈ న్యూట్రిషన్ మనకి మ్యాన్కి ఎంత ఇంపార్టెంట్ అంటే న్యూట్రియంట్స్ మనం ఎట్లా హెల్దీ ఫుడ్ మనం ఎట్లయితే తీసుకుంటున్నాము అలానే కమ్యూనికేషన్ అనేది ఈ ఎకనామికల్ లైఫ్కి న్యూట్రిషన్ లాంటిది అని చెప్తున్నారు. అలాగే క్లాతింగ్ మన మ్యాన్కి క్లాత్ అంటే మన డ్రెస్సింగ్ ఎట్లా అయితే మనకి ఇంపార్టెన్స్ అట్లానే ఇతని థాట్స్కి కూడా ఈ కమ్యూనికేషన్ అనేది ఇంపార్టెంట్ అని ఇక్కడ మనకి చెప్తున్నారు. సో మళ్ళీ ఇంకొకసారి రిపీట్ చేస్తాను. సో కమ్యూనికేషన్ అనేది ఒక పైవర్ట్ లాంటిది మనకి అని మనకి ఇక్కడ చెప్పడం జరిగింది. ఫస్ట్ టైంలో మనం చెప్పుకున్నాము కమ్యూనికేషన్ ఇస్ ద పైవర్ట్ ఆన్ విచ్ ద మోడర్న్ గ్లోబ్ రివాల్వ్స్. మోడర్న్ గ్లోబ్ మీద గ్లోబ్ ఎట్లా అయితే రివాల్వ్ అవుతుందో ఇది కూడా ఆ కమ్యూనికేషన్ కూడా ఏం చేస్తుందంటే స్క్రూ ఎట్లా అయితే మనకి రివాల్వ్ అవుతుందో అటు ఇటు తిరుగుతుందో అట్లానే మన ఈ కమ్యూనికేషన్ ద్వారా మన ఈ ప్రాసెస్ అంతా ఏదైతే ప్రాసెస్ మనకి జరుగుతున్నాయో ఎకనామికల్గా కానీ ఫినాన్షియల్గా కానీ కమర్షియల్గా కానీ ఏవైతే విషయాలు జరుగుతున్నాయో వాటికి అనుగుణంగా మనకి ఈ పైవర్ట్ ఈ కమ్యూనికేషన్ అనేది ఉపయోగపడుతుంది. సో మెయిన్గా మనకి ఈ కమ్యూనికేషన్ అనేది రిలేషన్స్లో కానీ అంటే హ్యూమన్ లైఫ్లో కానీ హ్యూమన్ బీయింగ్స్లో కానీ లివింగ్ బీయింగ్స్ అన్నింటిలో కూడా ఈ కమ్యూనికేషన్ అనేది ఒక ఇంపార్టెంట్ పార్ట్. సో త్రూ కమ్యూనికేషన్ మనం ఎక్కడైనా సర్వైవ్ అవ్వగలము. సో కమ్యూనికేషన్ అంటే ముఖ్యంగా మనకి తెలియాల్సింది ఏంటంటే ఎక్స్చేంజ్ ఆఫ్ వర్డ్స్ ఆర్ ఎక్స్చేంజ్ ఆఫ్ థాట్స్ ఇస్ నోన్ యాజ్ కమ్యూనికేషన్ అని కూడా మనం చెప్పుకోవచ్చు. సో అది నెక్స్ట్ స్టెప్ మనం చెప్పుకోవచ్చు. సో ఇక్కడ ఇచ్చిన మనకి ప్యారాగ్రాఫ్ ఇచ్చింది అయితే విత్ ద మ్యాన్ రిగార్డింగ్ టు ద మ్యాన్ కమ్యూనికేషన్ ఇస్ ద ఆక్సిజన్ టు హిస్ సోషల్ లైఫ్. సో మ్యాన్కి ఆక్సిజన్ ఎంతైతే ఇంపార్టెంటో సో అట్లానే ఈ కమ్యూనికేషన్ అనేది కూడా సోషల్ లైఫ్కి చాలా ఇంపార్టెంట్. మ్యాన్కి న్యూట్రిషన్స్ ఎట్లా అయితే ఇంపార్టెంటో అట్లానే ఈ కమ్యూనికేషన్ అనేది ఎకనామికల్ లైఫ్కి ఇంపార్టెన్స్ అన్నమాట. సో అట్లానే క్లాతింగ్ ఎట్లయితే ఇంపార్టెంటో అట్లానే థాట్స్ కూడా ఈ థాట్స్ ఏవైతే మ్యాన్ థాట్స్ ఏవైతే ఉంటాయో వాటికి అనుగుణంగా కమ్యూనికేట్ చేసే విధంగా ఈ కమ్యూనికేషన్ అనేది ఇంపార్టెంట్ అని చెప్పడం జరిగింది. సో ఆబ్సెన్స్ ఆఫ్ కమ్యూనికేషన్ రిటార్డ్ ద డెవలప్మెంట్ ప్రాసెస్ ఆఫ్ ఎ మ్యాన్ అండ్ ఇంప్రెస్ హిస్ సోషల్ లైఫ్. ఫెయిల్యూర్ టు కమ్యూనికేట్ హస్ రిజల్టెడ్ ఇన్ ఇంప్రజామెంట్ ఆఫ్ హ్యూమన్ పర్సనాలిటీ.
సో ఏమవుతుందంటే ఒకవేళ మనం మాట్లాడేటప్పుడు అంటే మనం కమ్యూనికేట్ చేసేటప్పుడు కనుక మనం ఫెయిల్ అయ్యాము అంటే ఎందుకు ఫెయిల్ అవుతాము అసలు మెయిన్గా? సో మనకి మెయిన్గా ఏం తెలియాలంటే బేసిక్గా మనకి ప్రతి విషయం మీద కొంచెం అవగాహన, అంటే యూ హ్యావ్ టు నో ద థింగ్స్, అంటే యూ హ్యావ్ టు నో వాట్ యూ హ్యావ్ డిస్కసింగ్ అని ఎందుకు తెలియాలి మెయిన్గా. సో వాటిని ఎట్లా కమ్యూనికేట్ చేయాలి, ఎట్లా రీచ్ చేయాలా చేయాలి అనేది మెయిన్గా మనకి తెలియాలి. సో ఒకవేళ నువ్వు ఫెయిల్ అయితే కనుక నీ పర్సనాలిటీ డెవలప్మెంట్ అనేది నువ్వు ఇంకా రైజ్ చేసుకోవాలి, అంటే కమ్యూనికేషన్ స్కిల్స్ అనేవి నీకు ఎక్కువగా నువ్వు డెవలప్ చేసుకోవాలి అని చెప్తున్నారు. సో అలానే ఇక్కడ కాన్సెప్ట్ ఆఫ్ కమ్యూనికేషన్, సో కాన్సెప్ట్ ఆఫ్ కమ్యూనికేషన్లో ద టర్మ్ కమ్యూనికేషన్ ఈజ్ ఈజీ టు అండర్స్టాండ్. కమ్యూనికేషన్ అనేది ఎట్లాగంట ఈజీ టు అండర్స్టాండ్, బట్ because it is a natural phenomenon but it is difficult to define a concept due to multifarious interpretation made by several others. ఇది చాలా అర్థం చేసుకోవడానికి చాలా ఈజీ కానీ కొంచెం డిఫికల్ట్గా ఉంటుంది. ఎందుకు డిఫికల్ట్గా ఉంటుంది అంటే డిఫరెంట్ అంటే మల్టీవేరియస్ డిఫరెంట్ డిఫరెంట్ లాంగ్వేజెస్ యూజ్ చేయడం వల్ల అంటే డిఫరెంట్ డిఫరెంట్ వర్డ్స్ యూజ్ చేయడం వల్ల ఏమవుతుందంటే మనకి కొంచెం డిఫికల్ట్గా అనిపిస్తుంది, కానీ ఇట్ ఈస్ వెరీ ఈజీ to understand. Communication is a very easy process to understand and to speak and to communicate with each other. So for a common man, communication is exchange of information or ideas. Normally మనకి process లో అంటే for business పరంగా కాకుండా నార్మల్గా కమ్యూనికేషన్ ద్వారా మనం తీసుకున్నట్లయితే ఏంటది ఎక్స్చేంజింగ్ ఆఫ్ ఐడియాస్ అంటే మనకి తెలిసిన ఐడియాని వేరొకరికి ఎక్స్చేంజ్ చేయడం, అట్లాగే మనకి తెలిసిన ఇన్ఫర్మేషన్ని వేరొకరికి ఎక్స్చేంజ్ చేయడం. టెక్నికల్లీ ఇట్ ఈస్ ఎ ప్రాసెస్ ఆఫ్ ట్రాన్స్మిటింగ్ ఐడియాస్ ఇన్ఫర్మేషన్ ఆర్ ఫీలింగ్స్ త్రూ ఎ ఛానల్ టు అనదర్ పర్సన్ ఆర్ ఎ గ్రూప్ ఆఫ్ పర్సన్స్ అండ్ రిసీవ్ ఫీడ్బ్యాక్ ఆర్ రెస్పాన్స్ ఫ్రమ్ ద ట్రాన్స్మిటర్. సో టెక్నికల్గా అంటే ఇప్పుడు మనం బిజినెస్ పరంగా మనం ఇప్పుడు బిజినెస్ కమ్యూనికేషన్ కాబట్టి బిజినెస్ పరంగా మనం చూడాలి కాబట్టి ఇక్కడ మనకి ఏం చెప్తున్నారు అంటే టెక్నికల్గా మామూలుగా ఫర్ కామన్ మ్యాన్కి అయితే కమ్యూనికేషన్ అనేది ఎక్స్చేంజ్ ఆఫ్ ఐడియాస్, అంటే నీకు తెలిసిన వాటిని వేరొకరికి నువ్వు ఎక్స్ప్రెస్ చేయడం, నీకు తెలిసిన ఇన్ఫర్మేషన్ని నువ్వు వాళ్ళతో షేర్ చేసుకోవడం. కానీ ఇక్కడ మనకి ఏమవుతుంది అంటే టెక్నికల్గా ట్రాన్స్మిటింగ్ ఐడియాస్ని ట్రాన్స్మిట్ చేస్తావు, ఇన్ఫర్మేషన్ కానీ ఫీలింగ్స్ కానీ త్రూ ఎ ఛానల్. సో ఇక్కడ మెయిన్గా గుర్తుపెట్టుకోండి ఇన్ఫర్మేషన్ ఆర్ ఫీలింగ్స్ కంప్యూటర్స్ ద్వారా కానివచ్చు, ఈమెయిల్స్ ద్వారా కానివచ్చు. సో బిజినెస్ కమ్యూనికేషన్ అనేది డిఫరెంట్ వేస్లో మనం కమ్యూనికేట్ చేయొచ్చు. సో ఇక్కడ సో కమ్యూనికేషన్ అనేది ఒక పర్సన్కి అంటే గ్రూప్ ఆఫ్ పీపుల్కి తెలియాలి అంటే మనం యూజింగ్ ఏ ఛానల్ యూ కెన్ ట్రాన్స్మిట్ ఐడియాస్ ఆర్ ఇన్ఫర్మేషన్ ఆర్ ఫీలింగ్స్ త్రూ ఏ ఛానల్ టు ఏ గ్రూప్ ఆఫ్ పీపుల్. సో ఒక గ్రూప్ ఆఫ్ పీపుల్కి మెయిన్గా మన ఈ బిజినెస్ కమ్యూనికేషన్లో మన ఒక ఇన్ఫర్మేషన్ ఎట్లా షేర్ చేయాలంటే త్రూ ఏ ఛానల్, వాళ్ళ గురించి మనకు ఒక ఫీడ్బ్యాక్ కూడా రావాలి అంటే మనం అది దాన్ని జాగ్రత్తగా వాళ్ళకి ట్రాన్స్మిట్ చేయాలి, అంటే వాళ్ళకి చెప్పాలన్నమాట. ద వర్డ్ కమ్యూనికేషన్ ఆరిజినేటెడ్ ఫ్రమ్ ఏ లాటిన్ రూట్ కమ్యూనికేట్. సో కమ్యూనికేషన్ అనే వర్డ్ని ఎక్కడి నుంచి తీసుకురావాలంటే లాటిన్ వర్డ్ నుంచి మనం తీసుకున్నారు. లాటిన్ వర్డ్
communicate. Communicate అనే సో కమ్యూనికేషన్ అనే వర్డ్ ఎక్కడ నుంచి తీసారామంటే ఈ కమ్యూనికేర్ అనే లాటిన్ వర్డ్ నుంచి మనం తీసుకోవడం జరిగింది. సో విచ్ ఇంప్లైస్ టు షేర్ విచ్ ఇంప్లైస్ టు షేర్ కమ్యూనికేర్ అంటే దీని మీనింగ్ ఏంటి అంటే టు షేర్ అనే ఒక అర్థం. సో ఇట్ ఆల్సో క్లోజ్లీ అసోసియేటెడ్ విత్ ద ఇంగ్లీష్ టర్మ్ కామన్. सो ई कम्यूनिकेर अने वर्ड देन तो इंग्लिश देन तो ये वर्ड तो मिंगल अंटे क्लोज असोसिएट अंटे कॉमन अने वर्ड तो मिंगल असोसिएट सो कॉमन अने वर्ड सो कॉमन చూడండి కమ్యూనికేషన్ ఈజ్ ఎ వర్డ్ ఆరిజినేటెడ్ ఫ్రమ్ లాటిన్ వర్డ్ కమ్యూనికేర్ కమ్యూనికేర్ మీన్స్ టు షేర్ సో ఇన్ ఇంగ్లీష్ లాంగ్వేజ్ వి హ్యావ్ ద కామన్ వర్డ్ వి హ్యావ్ ద వర్డ్ విచ్ అసోసియేటెడ్ విత్ కమ్యూనికేర్ ఈజ్ కామన్ సో అర్థమైంది కదా సో మనకి కమ్యూనికేషన్ అనేది లాటిన్ వర్డ్ నుంచి తీసుకున్నారు లాటిన్ వర్డ్ కమ్యూనికేర్ కమ్యూనికేర్ ది మీనింగ్ ఏంటి అంటే టు షేర్ అని అర్థం సో కమ్యూనికేర్ కి ఇంగ్లీష్లో అసోసియేట్ అయిన ఒక వర్డ్ ఉంది అది ఏంటి అంటే కామన్ ఏంటది కామన్ సో కామన్ విచ్ మీన్స్ షేరింగ్ బై టూ ఆర్ మోర్ సో కామన్ మీనింగ్ ఏంటంటే షేరింగ్ టూ ఆర్ మోర్ టూ ఆర్ మోర్ కామన్ అంటే షేరింగ్ టూ ఆర్ మోర్ అని అర్థం సో ఇన్ దిస్ కాంటెక్స్ ఇట్ ఈస్ సూటబుల్ టు డిఫైన్ కమ్యూనికేషన్ ఆర్ షేరింగ్ ఆఫ్ ఐడియాస్ ఆర్ ఇన్ఫర్మేషన్ బిట్వీన్ టూ ఆర్ మోర్ పర్సన్స్ దీని గురించి మనం తెలుసుకున్నట్లయితే ఈ కమ్యూనికేషన్ ఈ డెఫినేషన్ ఆఫ్ ఈ డిఫైన్ చేయాలి ఈ కమ్యూనికేషన్ ని డిఫైన్ చేయాలి అంటే ముఖ్యంగా మనం ఏం చెప్తాము అంటే ఒక ఐడియాస్ ని కానీ ఇన్ఫర్మేషన్ ని కానీ ఐదర్ వన్ పర్సన్ కానీ లేకపోతే మోర్ దాన్ టూ పర్సన్స్ కానీ షేర్ చేసే ఇన్ఫర్మేషన్నే ఇక్కడ మనం కమ్యూనికేషన్ అని అంటున్నాం అన్నమాట సో ఇక్కడ మనకి కొన్ని డెఫినేషన్స్ అయితే ఉన్నాయి డెఫినేషన్స్ ఆఫ్ కమ్యూనికేషన్ ద ఫాలోయింగ్ ఆర్ ద సమ్ ఆఫ్ ద ఇంపార్టెంట్ డెఫినేషన్స్ ఆఫ్ కమ్యూనికేషన్ కొన్ని డెఫినేషన్స్ ఉన్నాయి అవి ఏమిటనేది చూద్దాము డిక్షనరీ డిఫైన్స్ ఇట్ యాజ్ ట్రాన్స్మిషన్ ఆఫ్ మెసేజ్ ఆర్ ఇన్ఫర్మేషన్ ఫ్రమ్ వన్ పర్సన్ టు అనదర్ సో డిక్షనరీ ఏం చెప్తుందంటే ఇట్ ఈస్ ఎ ట్రాన్స్మిషన్ ఆఫ్ మెసేజ్ ఆర్ ఇన్ఫర్మేషన్ ఫ్రమ్ వన్ పర్సన్ టు అనదర్ సో ఇది ఇక్కడ మనకి ఫస్ట్ చెప్పిన డెఫినేషన్ ఏంటి అంటే ఇట్ ఈస్ ద షేరింగ్ ఆఫ్ ఇన్ఫర్మేషన్ అంటే ఒక ఇన్ఫర్మేషన్ ఎవరికైతే తెలుసో ఆ ఇన్ఫర్మేషన్ని ఆ మెసేజ్ని కానీ ఇంకొక వ్యక్తికి షేర్ చేసేదాన్ని కమ్యూనికేషన్ అని చెప్పడం జరిగింది According to Keith Davis, communication is transfer of information and understanding from one person to another person. So, ఇక్కడ ఏం చెప్తున్నారు అంటే ఇది కూడా ఎవరు చెప్పారు అంటే according to Keith Davis. Keith Davis ఏం చెప్తున్నారు అంటే transfer of information, transfer of information and understanding from one person to another person. ఈ ఇన్ఫర్మేషన్ ఏదైతే ఉందో అది ట్రాన్స్ఫర్ చేస్తాము అట్లానే అండ్ అండర్స్టాండింగ్ ఫ్రమ్ వన్ పర్సన్ టు అనదర్ ఒక పర్సన్ నుంచి ఇంకొక పర్సన్కి ఆ ఇన్ఫర్మేషన్ షేర్ అవుతుంది వీళ్ళకి తెలిసిన విషయాన్ని వాళ్ళు కూడా తెలుసుకుంటారు అని చెప్పడం జరిగింది సో కమ్యూనికేషన్ ఈజ్ ఎసెన్షియల్ ఎసెన్షియల్లీ ద ఎబిలిటీ ఆఫ్ వన్ పర్సన్ టు మేక్ కాంటాక్ట్ విత్ అనదర్ అండ్ టు మేక్ హిమ్సెల్ఫ్ ఆర్ హర్సెల్ఫ్ అండర్స్టూడ్ సో కమ్యూనికేషన్ అంటే ఏంటి అంటే అంటే కాంటాక్ట్ అంటే డైరెక్ట్గా వితౌట్ ఎనీ యూజింగ్ ఎనీ మొబైల్స్ ఆర్ ద ల్యాప్టాప్స్ ఇట్లాంటి సిస్టమాటిక్ అంటే టెక్నాలజీని యూజ్ చేయకుండా జస్ట్ పర్సన్స్ ఇన్ ఫ్రంట్ ఆఫ్ ద పర్సన్ దే వర్ షేరింగ్ ద ఇన్ఫర్మేషన్ ఫ్రమ్ విత్ వన్ అనదర్ అండ్ టు మేక్ హిమ్సెల్ఫ్ ఆర్ హర్సెల్ఫ్ అండర్స్టూడ్ ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను ల్యాప్టాప్లో చెప్తున్నాను సో మీరు అర్థం చేసుకుంటారు ఇలా కాకుండా అంటే నేను టెక్నికల్గా చెప్తున్నాను కాబట్టి కానీ మనకి ఇక్కడ ఏంటంటే ఒక పర్సన్ నా ముందర ఉన్నారు సో ఆ పర్సన్తో నేను డైరెక్ట్గా కమ్యూనికేట్ అవుతున్నాను సో నేను వాళ్ళకి అర్థమయ్యేలాగా చెప్తున్నాను సో
ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను ఏం చెప్పాను ఏంటి అనేది కొంతమందికి అంటే మినిమం ఫస్ట్ క్లాస్ నుంచి వినని వాళ్ళకి ఏమవుతుందంటే కొంచెం డిఫరెంట్ గా ఉంటుంది. కాబట్టి ఏం చెప్తున్నారు అనేది అర్థం కాకపోవచ్చు. కానీ కాంటాక్ట్ అంటే దగ్గర అంటే సెల్ఫ్ గా మేము ఇద్దరం టెక్నికల్ గా కాకుండా నార్మల్ గా మేము డిస్కస్ చేస్తే కనుక వాళ్ళకి నేను అర్థమయ్యేలాగా చెప్తాను. సో అది డిఫరెన్స్ అనమాట. టెక్నికల్ గా నేను మీకు చెప్తున్నాను, అదే కనుక నేను టెక్నికల్ గా చెప్పకపోతే టెక్నికల్ గా చెప్పకుండా ఉండేట్టయితే దాన్ని కూడా మనం ఇక్కడ కమ్యూనికేషన్ అనే చెప్తున్నాం అనమాట. ఇది చెప్పిన ఎవరు అంటే జాన్ ఎడేర్ అనే వ్యక్తి. సో ఇంకొకటి ఏంటంటే కమ్యూనికేషన్ ఈస్ ద ప్రాసెస్ బై విచ్ ఇన్ఫర్మేషన్ ఈస్ ట్రాన్స్మిటెడ్ బిట్వీన్ ఇండివిజువల్స్ అండ్ ఆర్ ఆర్గనైజేషన్స్ సో దట్ అన్ అండర్స్టాండింగ్ రెస్పాన్స్ రిజల్ట్స్. సో కమ్యూనికేషన్ ఈస్ ద ప్రాసెస్ బై విచ్ ఇన్ఫర్మేషన్ ఈస్ ట్రాన్స్మిటెడ్. కమ్యూనికేషన్ అనేది ఒక ప్రాసెస్. కమ్యూనికేషన్ అనేది ఒక ప్రాసెస్. ఇది ట్రాన్స్మిటెడ్ బిట్వీన్ ఇండివిజువల్స్ అండ్ ఇది ఇండివిజువల్స్ మధ్య ట్రాన్స్మిట్ అవుతుంది, అలాగే ఆర్గనైజేషన్స్ మధ్య కూడా ఈ ఇన్ఫర్మేషన్ ఏదైతే ఉందో ట్రాన్స్మిట్ అనేది జరుగుతుంది. సో దీన్నే బిజినెస్లో కమ్యూనికేషన్ ఇన్ బిజినెస్ అని అంటాం. సో ఇది నేను రాసుకోండి రాస్తాను ఇక్కడ. సో మనకు కావాల్సింది ఏంటి, బిజినెస్ ఒక బిజినెస్ కమ్యూనికేషన్ ఒక ఫామ్ కాబట్టి రాసుకోండి. కమ్యూనికేషన్ ఈజ్ ద ప్రాసెస్ information is transmitted between individuals and our organizations so that and understanding response result. So communication is a process by which information is transmitted between individuals under organization so that an understanding response result. So atlanti edaithe information ni transmit chese communication process undo adi individual ganu atlane organization ganu transmit ayyi and ఆ కమ్యూనికేషన్ అనేది అండర్స్టాండ్ అవుతుందో దాన్ని బిజినెస్ కమ్యూనికేషన్ అని అంటాము. సో కమ్యూనికేషన్ బిజినెస్ అని కూడా మనం ఇక్కడ అంటాం. సో మీరు సైడ్ హెడింగ్ అయితే ఇది పెట్టుకోకండి. ఇది మాత్రమే పెట్టుకోండి. సో ఇది మాత్రం రాసుకోండి ఎందుకంటే హెడింగ్ కమ్యూనికేషన్ ఇన్ బిజినెస్. సో ఒక బిట్వీన్ ఇండివిజువల్స్కి కానీ ఆర్గనైజేషన్స్ కానీ అర్థమయ్యే ఏదైతే అర్థమవుతుందో ఆ రెస్పాన్స్ యొక్క ఆ రెస్పాన్స్ని ఇక్కడ మనం బిజినెస్ ఇన్ కమ్యూనికేషన్ అని చెప్పడం జరుగుతుంది. సో ఇంకొక పోయిట్ ఏం చెప్పారు, ఇంకొక రైటర్ ఏం చెప్పారంటే చార్లెస్ హోలీ డిఫైన్స్ కమ్యూనికేషన్ యాజ్ టెక్నాలజీ. ఎట్లా డిఫైన్ చేశారంటే కమ్యూనికేషన్ అనేది ఒక టెక్నాలజీ లాంటిది. ద మెకానిజం త్రూ విచ్ ఆల్ హ్యూమన్ రిలేషన్స్ ఎగ్జిస్ట్ అండ్ డెవలప్డ్ ఆల్ ద సింబల్స్ ఆఫ్ ద మైండ్ టుగెదర్ విత్ ద మీన్స్ ఆఫ్ కన్వేయింగ్ త్రూ స్పేస్ అండ్ ప్రిజర్వింగ్ దెమ్ ఇన్ టైమ్. సో ఇక్కడ మనకి
ఈ హ్యూమన్స్ ఏదైతే ఉన్నారో వాళ్ళని ఒక మెషినరీగా తీసుకున్నట్లయితే వాళ్ళ ద్వారా ఏదైతే లోడ్ అంటే అన్లోడ్ చేస్తున్నాం అంటే మన నోట్ నుంచి ఏదైతే మాటలు మనం అన్లోడ్ చేస్తున్నామో వాటిని ఇలా టెక్నికల్గా పోల్చాలన్నమాట. సో మన మైండ్లో ఏదైతే రన్ అవుతుందో మన మైండ్లో ఏదైతే ఇన్ఫర్మేషన్ ఉందో దాన్ని కన్వే చేసే ప్రాసెస్ని ఈయన టెక్నికల్ కమ్యూనికేషన్ కింద మనకి ఇక్కడ చెప్పారన్నమాట. సో ద కమ్యూనికేషన్ ఈజ్ షేరింగ్ ఆర్ ఎక్స్చేంజ్ ఆఫ్ ఐడియాస్ or information between two or more persons through a system of channel. System of channel ద్వారా కమ్యూనికేట్ జరిగేదే మనకి ఇక్కడ కమ్యూనికేషన్ అని చెప్తున్నారు అన్నమాట. ఇక్కడ ఫస్ట్ మనకి తెలియాల్సింది ఏంటి అంటే అసలు కమ్యూనికేషన్ అంటే ముఖ్యంగా మనకు తెలియాలి. కమ్యూనికేషన్ అంటే ఏంటి? ఎక్స్చేంజెస్ ఆఫ్ ఐడియాస్ ఆర్ ఇన్ఫర్మేషన్ని మనం ఇక్కడ కమ్యూనికేషన్ అని చెప్పడం జరిగింది. సో మన ఈ ఐడియాస్ని కానీ ఫీలింగ్స్ని కానీ ఇన్ఫర్మేషన్ వాట్ యూ హ్యావ్ గదర్డ్ ఇది ఏదైతే ఉంటుందో వీటంతటినీ కూడా మనం ఏం చేస్తున్నాము, ఒక పర్సన్కి షేర్ చేస్తున్నాము త్రూ ఛానల్ కానీ త్రూ ఇండివిజువల్గా కానీ మనం ఏం చేస్తున్నాము, షేరింగ్ అనేది మనం చేయడం జరిగింది. సో కాబట్టి మనం ఇక్కడ ఏం చేయాలంటే మనం తెలుసుకోవాల్సిన విషయం ఏంటి అంటే ఫస్ట్ ఆఫ్ ఆల్ మనకి కమ్యూనికేషన్ అంటే తెలియాలి. కమ్యూనికేషన్ అంటే ఏంటంటే తెలుసు, ఏం తెలుసుకున్నాము అంటే ఎక్స్చేంజ్ ఆఫ్ ఐడియాస్ అని తెలుసుకున్నాము. కానీ టెక్నికల్గా మనకు తెలిసిన మీనింగ్ ఏంటి, ఇట్ ఈస్ ద ఎక్స్చేంజ్ ఆఫ్ ఐడియాస్ అండ్ ఇన్ఫర్మేషన్ త్రూ ఎ ఛానల్. ఒక ఛానల్ ద్వారా నీ దగ్గర ఉన్న ఇన్ఫర్మేషన్ ఏదైతే ఉందో దాన్ని నువ్వు వాళ్ళకి ట్రాన్స్మిట్ చేస్తున్నావు. దాన్ని బిజినెస్ కమ్యూనికేషన్లో ఒక పార్ట్గా చూసుకోవచ్చు. అండ్ మనకి ఇక్కడ కమ్యూనికేషన్ ఇన్ బిజినెస్ అని చూసుకుంటే కమ్యూనికేషన్ ఇస్ ద ప్రాసెస్ బై విచ్ ఇన్ఫర్మేషన్ ట్రాన్స్మిటెడ్ బిట్వీన్ ఇండివిజువల్స్గా కానీ అంటే మనుషుల ద్వారా కానీ లేకపోతే ఆర్గనైజేషన్స్ ద్వారా కానీ, అంటే ఇక్కడ ఆర్గనైజేషన్స్లో కూడా మనుషులు ఉంటారు కాకపోతే ఇండివిజువల్గా ఇక్కడ ఎంచుకున్నామంటే త్రూ సెల్ఫ్ కాంటాక్ట్, సెల్ఫ్గా మాట్లాడుతున్నప్పుడు కానీ ఆర్గనైజేషన్గా మాట్లాడుతున్నప్పుడు కానీ ఏదైతే ఇన్ఫర్మేషన్ని మనం షేర్ చేస్తామో దాన్నే కమ్యూనికేషన్ ఇన్ బిజినెస్. సో ఆర్గనైజేషన్స్ అన్నారు కాబట్టి డిఫరెంట్ బిజినెస్ లాంగ్వేజ్లో మనం ఆ డిఫరెంట్ ఎక్స్ప్రెషన్స్ ఏవైతే షేర్ చేస్తామో వాటినే కమ్యూనికేషన్ ఇన్ బిజినెస్ అని మనం చెప్తామన్నమాట. సో ఇక్కడ మనకి ఇంకొక విషయం ఏంటి అంటే సో చెన్సెస్ ఆఫ్ కమ్యూనికేషన్స్ అని మన ఒక చిన్న టాపిక్ ఉంది కానీ మీకు అంత ఉపయోగపడకపోవచ్చు కాబట్టి నేను జస్ట్ బ్రీఫ్గా ఎక్స్ప్లెయిన్ చేసేస్తాను. అసలు చెన్సెస్ ఆఫ్ కమ్యూనికేషన్ అంటే ఏం లేదు, మనం ఇందాక చెప్పుకున్నట్లయితే సోషల్ లైఫ్ గురించి, ఎకనామికల్ లైఫ్ గురించి, ఫైనాన్షియల్ లైఫ్ గురించి, కమర్షియల్ లైఫ్ గురించి ఏదైతే థాట్స్ ఫీలింగ్స్ మనం షేర్ చేసుకుంటామో వాటికి సంబంధించిన దాని గురించి చెప్తుంది ఈ చెన్సెస్ ఆఫ్ కమ్యూనికేషన్. సో ఈ ప్రాసెస్లో మనం ఏమీ అంత ఇంపార్టెంట్ ఏమీ కాదు. సో మనకి ఇంట్రడక్షన్ ఆఫ్ కమ్యూనికేషన్ అయిపోయింది. సో మీనింగ్ ఏంటి అనేది కూడా మీకు తెలిసింది, ఇంకా నేను మీనింగ్ కూడా చెప్పడం జరిగింది. సో ఇప్పుడు మనం చెప్పుకోవాల్సిన టాపిక్ ఏంటి అంటే ద ప్రాసెస్ ఆఫ్ కమ్యూనికేషన్. జస్ట్ షార్ట్గా చెప్తాను, నేను నెక్స్ట్ క్లాస్లో మనం దీని గురించి ఎక్కువగా డిస్కస్ చేసుకుందాం. సో మెయిన్గా ప్రాసెస్ ఆఫ్ కమ్యూనికేషన్ అంటే ఏంటి? Communication is defined as a process by which people seek to share meaning via transmission of symbolic messages. So, communication is defined as a process by which people seek to share meaning via transmission of symbolic messages. So, ఎవరైతే people ఉంటారో ఇప్పుడు మనం ఇది గురించి డిస్కస్ చేసుకుంటున్నాము, ప్రాసెస్ ఆఫ్ కమ్యూనికేషన్ గురించి డిస్కస్ చేసుకుంటున్నాము. సో సింబాలిక్గా మెసేజ్ రూపంలో కానీ, అంటే ఫర్ ఎగ్జాంపుల్ మనం ఏదైనా ఒక ఐడియాని షేర్ చేసుకోవాలి అంటే, ముఖ్యంగా ఒక ఐడియాని మనం షేర్ చేసుకోవాలి అంటే దాన్ని ఎట్లా ట్రాన్స్మిట్ చేస్తాము అంటే మీనింగ్ ద్వారా, అంటే మనం చెప్పే మాటకి ఒక మీనింగ్ ఉండాలి, అట్లానే వాళ్ళకి కన్వే అయ్యేటప్పటికి వాళ్ళకి ఒక మెసేజ్ లాగా అనిపించాలి. సో అట్లాంటి ట్రాన్స్మిషన్ అనేది మనం చేయాలి. సో అలాంటి ట్రాన్స్మిషన్ చేయడం వల్ల ఏమవుతుంది అంటే వాళ్ళు ఈజీగా కన్వే చేసుకోగలరు, అంటే ఈజీగా అండర్స్టాండ్ చేసుకోగలరు. అట్లానే మనకి పంపించాల్సిన రిప్లై ఏదైతే ఉంటుందో అది వాళ్ళు ఈజీగా మనకి రిప్లై చేస్తారు. కాబట్టి మనం ఇచ్చే కమ్యూనికేషన్, మనం ఇచ్చే ఇన్ఫర్మేషన్ ఏదైతే ఉంటుందో అది వాళ్ళకి క్లియర్ కట్గా ఉండాలి. సో మనం ఇచ్చే
ఇన్ఫర్మేషన్ ఏదైతే ఉంటుందో అది క్లియర్గా ఉంటే ఏమవుతుంది, మనకి మంచి రిప్లై అనేది వస్తుంది. అంతే తప్ప మనం ఏం చెప్పాము అనేది మనకు అర్థం కాకుండా ఉంటే అది ఉపయోగం లేనిదంటే కదా. సో ఆ ఆర్గనైజేషన్ ఏమంటుంది అంటే వీళ్ళకి కమ్యూనికేషన్ స్కిల్స్ అనేవి సరిగ్గా లేవు అనేసి వాళ్ళు డిసైడ్ అయిపోతారు. కాబట్టి ఎప్పుడు కూడా మనం ఒక మన డెసిషన్ మనం తీసుకోవాలా, అట్లానే మనం చేసే పని ఏదైతే ఉంటుందో అది పర్ఫెక్ట్గా ఉండేలాగా చెక్ చేసుకుని మనం చేయాలి. సో ఇది ప్రాసెస్ ఆఫ్ కమ్యూనికేషన్ ఒక డెఫినేషన్. సో కమ్యూనికేషన్ ఈజ్ అ ప్రాసెస్ బై విచ్ టూ ఆర్ మోర్ పార్టీస్ ఎక్స్చేంజ్ ఇన్ఫర్మేషన్ అండ్ షేర్ మీనింగ్. సో ఇక్కడ ఇచ్చిన ప్రాసెస్లో ఏంటి అంటే టూ ఆర్ మోర్ పార్టీస్ ఎక్స్చేంజ్. సో టూ ఆర్ మోర్ పార్టీస్ ఎక్స్చేంజ్ చేసుకుంటే ఏంటి ఇన్ఫర్మేషన్స్ని, అట్లానే దాని వెనకాల ఉన్న మీనింగ్స్, అంటే వీళ్ళు ఈ ఇన్ఫర్మేషన్ ఎందుకు ఇవ్వాలి అనుకున్నారు అనేది వాళ్ళకి తెలియాలి. కాబట్టి మెయిన్గా వాళ్ళు ఎక్స్చేంజ్ ఆఫ్ ఇన్ఫర్మేషన్ అనేది మీనింగ్ అనేది కూడా ఎక్స్చేంజ్ చేసుకుంటారు అనమాట. సో దస్ ఇట్ ఈస్ ఏ ప్రాసెస్ విచ్ హ్యాస్ టు పాస్ త్రూ డిఫరెంట్ ఎలిమెంట్స్. సో ఇది ఒక ఈజీ ప్రాసెస్ అండ్ అలానే ప్రతి ఒక్కరికి అర్థమయ్యే ఒక ప్రాసెస్. కాబట్టి ఈ ఎలిమెంట్స్ని మనం ఎక్కువగా యూజ్ చేస్తాము. సెవెరల్ కమ్యూనికేషన్ స్పెషలిస్ట్ అండ్ అదర్స్ డిస్క్రైబ్ ద ప్రాసెస్ ఆఫ్ కమ్యూనికేషన్ ఆన్ ద బేసిస్ ఆఫ్ డిఫరెంట్ మోడల్స్. సో మనకి ఇక్కడ ఈ మోడల్ చూసుకున్నట్లయితే మనం ఏదైతే ఈ కమ్యూనికేషన్ ప్రాసెస్లో ఒక మోడల్ చూసుకున్నట్లయితే డిఫరెంట్ వేస్ అనేవి ఉన్నాయి. ఫర్ ఎగ్జాంపుల్ ఈ బిజినెస్ కమ్యూనికేషన్లో మెయిన్గా మనం ఒక పార్ట్ అంటే ఏదైనా ఒక ఐడియాని కానీ ఇన్ఫర్మేషన్ని కానీ ఎట్లా షేర్ చేసుకుంటున్నాము, ఎట్లా షేర్ చేసుకుంటున్నాము అంటే త్రూ ఛానల్ ద్వారా, అంటే ఏదైనా ఒక ఛానల్ ద్వారా కానీ ఏదైనా ఒక గ్యాడ్జెట్ ద్వారా కానీ మనం ఈ ఇన్ఫర్మేషన్ అనేది షేర్ చేసుకుంటున్నాం అన్నమాట. ఫస్ట్గా మనకి ఇక్కడ సెండర్ అంటే ద ఇన్ఫర్మేషన్ టు షేర్ ఈజ్ నోన్ యాజ్ సెండర్. సో ఇన్ఫర్మేషన్ షేర్డ్, ఎవరైతే ఇన్ఫర్మేషన్ షేర్ చేస్తారో వాళ్ళని సెండర్ అని అంటాము. సో తర్వాత మనం ఏం చేస్తాము అంటే ఆ ప్రాసెస్ ఎట్లా ప్రాసెస్ చేయాలి, అంటే ఎలా ఎన్కోడ్ చేయాలి వాళ్ళకి, హౌ టు గివ్ ద ఇన్ఫర్మేషన్ కరెక్ట్ ఇన్ ఏ కరెక్ట్ వే అనేది మనకి తెలియాలి. సో ఎన్కోడ్ చేసిన తర్వాత వాళ్ళకి మనం పంపించవలసిన ఇన్ఫర్మేషన్ ఎలా వెళ్ళాలి, త్రూ ఈమెయిలా, జీమెయిలా, లేకపోతే వాళ్ళకి ట్విట్టర్ ద్వారా పంపించాలా, ఫేస్బుక్ ద్వారా పంపించాలా, వాట్సాప్ ద్వారా పంపించాలా అనేది మనం డిసైడ్ చేసుకోవాలి అన్నమాట. సో ఆఫ్టర్ డిసైడింగ్ దట్ డీకోడ్ అనేది మనం చేయాలి. ఏం చేయాలి, డీకోడ్ అంటే ఆ ఇన్ఫర్మేషన్ అనేది వాళ్ళకి షేర్ అయిందా లేదా. సో షేర్ అయిన తర్వాత ఏం చేయాలి అంటే రిసీవ్ చేసుకున్నారా లేదా, పర్సన్స్ ఎవరైతే ఉన్నారో, మనం ఏదైతే ఇన్ఫర్మేషన్ మనం ఒక ఆర్గనైజేషన్కి షేర్ చేసామో అది వాళ్ళకి షేర్ అయిందా లేదా అనేది మనం ఏం చేయాలి తెలుసుకోవాలి. దీని ద్వారా మనకి ఒక ఫీడ్బ్యాక్ అనేది రావాలి. మనకి ఒక ఫీడ్బ్యాక్ అనేది రావాలి చూడండి. సో ఫస్ట్ వీ హావ్ సెండింగ్ అన్ ఇన్ఫర్మేషన్ టు ద పీపుల్ ఆర్ టు ద ఆర్గనైజేషన్. సో మనం ఇక్కడ బిజినెస్ కమ్యూనికేషన్ కాబట్టి మనం ఏదైతే కమ్యూనికేషన్ ట్రాన్స్మిట్ చేస్తున్నామో ఫస్ట్గా మనం ఏం చేయాలంటే ప్రిపేర్డ్గా ఉండాలి. ఆ ఇన్ఫర్మేషన్ ఏదైతే షేర్ చేస్తున్నామో అది పర్ఫెక్ట్గా ఉండేలాగా ఫస్ట్ మనం ప్లాన్ చేసుకోవాలి. ఏదైతే మనం సెండ్ చేస్తున్నామో ఆ ఇన్ఫర్మేషన్ ఎవరికి షేర్ చేస్తున్నామో అనేది కరెక్ట్గా చూసుకుని ప్లాన్ చేసుకుని ఆ కమ్యూనికేషన్ అంటే త్రూ మనం ఇప్పుడు ఛానల్ ద్వారా పంపిస్తున్నాం కాబట్టి మనం ఒక రిటర్న్ ఫామ్లో పంపిస్తాం కాబట్టి ఏం చేయాలి అంటే స్కిల్స్ అన్నీ కరెక్ట్గా ఉన్నాయా లేదా. సో అట్లానే ఎన్కోడింగ్ అంటే మనం ఎట్లా పంపించాలి ఏంటి అనేది మనం డిసైడ్గా ఉండాలి. సో అప్పుడు మనం రిటర్న్ ఫార్మాట లేకపోతే ఆరల్ ఫార్మాట అనేది అంటే వర్బల్ నాన్ వర్బల్గానా మనం సెండ్ చేసే ఇన్ఫర్మేషన్ ఎట్లా సెండ్ చేయాలి, వర్బల్గా సెండ్ చేయాలా, నాన్ వర్బల్గా సెండ్ చేయాలా అనేది మనకి ముఖ్యంగా తెలియాలి.
సో ఆ తర్వాత మనం ఈ కంపెనీతో డిసైడ్ అయిన తర్వాత మనం ఏం చేస్తాము అంటే ఛానల్ ద్వారా పంపించాలి అనే ఒక డెసిషన్ అనేది తీసుకున్నాక ఛానల్ ద్వారా మనం ఆ ఇన్ఫర్మేషన్ అనేది వాళ్ళకి షేర్ చేస్తాము. అప్పుడు డీకోడ్ చేసుకోవాలి. డీకోడ్ మీన్స్ ఇన్ఫర్మేషన్ అక్కడ షేర్ అయ్యిందా లేదా, వాళ్ళకి రిసీవ్ చేసుకున్నారా లేదో, వాళ్ళకి అర్థమైందా లేదా అనేది మనం డీకోడ్ చేసుకోవాలి. అండ్ దెన్ తర్వాత మనం ఆ రిసీవర్ ఎవరైతే మనం ఇన్ఫర్మేషన్ ఎవరికైతే షేర్ చేస్తామో వాళ్ళు ఇన్ఫర్మేషన్ ని రిసీవ్ చేసుకున్నారా లేదా అనేది కూడా మనం ముఖ్యంగా తెలుసుకోవాలి. సో ఇవన్నీ తెలుసుకున్న తర్వాత మనకి వాళ్ళ దగ్గర నుంచి ఒక మెయిల్ అనేది రావాలి. దాన్నే మనం ఇక్కడ ఫీడ్బ్యాక్ అని అంటాం. సో ఫీడ్బ్యాక్ అనేది మనకి చాలా ఇంపార్టెంట్. వాళ్ళకి ఎంత అర్థమైంది, వాళ్ళకి ఎంత అర్థమైంది, మనం కన్వే చేసిన మెసేజ్ వాళ్ళకి అండర్స్టాండబుల్గా ఉందా, మనం ఇచ్చిన మెసేజ్ వాళ్ళు ఓకే చేశారా, మనం ఇచ్చిన దానికి వాళ్ళకి రిప్లై ఎలా ఇచ్చారు అని మనకి తెలియాలి అంటే ముఖ్యంగా మనకి ఫీడ్బ్యాక్ అనేది కావాలి. సో మెయిన్గా మనకి ఫీడ్బ్యాక్ అనేది తెలిస్తే ఏమవుతుంది అంటే మనం కరెక్ట్గా చేసామా రాంగ్గా చేసామా అనేది మనకి ముఖ్యంగా తెలిసిపోతుంది అన్నమాట. సో ఇది ఈ బిజినెస్ కమ్యూనికేషన్లో తెలుసుకోవాల్సిన మెయిన్ ఫామ్ అన్నమాట. సో ఎప్పుడైనా కానీ ఇప్పుడే ఈ ప్రాసెస్ అనే కాదు, మనం ఎటువంటి బిజినెస్ ప్లాన్స్ చేస్తున్నా కానీ ముఖ్యంగా మనకి ఈ ఫార్మాట్ అనేది చాలా ఇంపార్టెంట్. ఫస్ట్గా సెండర్ ఎవరైతే ఉంటారో, నేను మళ్ళీ రిపీట్ చేస్తున్నాను ఎందుకంటే ఇది కొత్త టాపిక్ కాబట్టి మళ్ళీ మళ్ళీ రిపీట్ చేసి చెప్తున్నాను. సో ఏం కాదు, సెండర్ అంటే పంపించేవాళ్ళు. ఫర్ ఎగ్జాంపుల్ మనమే, మన ఈ కాలేజ్ నుంచి ఫర్ ఎగ్జాంపుల్ నేను ఇప్పుడు ఈ వీడియో రికార్డ్ చేస్తున్నాను, అంటే నేను మీకు కరెక్ట్ ఇన్ఫర్మేషన్ అనేది షేర్ చేయాలనుకుంటున్నాను. సరే, నేను అది రికార్డ్ చేయడం అయితే జరిగింది, అది మంచి ఫార్మాట్లో వచ్చిందా లేదా, అంటే కరెక్ట్గా వచ్చిందా లేదా, వర్డ్స్ అన్నీ మీకు కనిపిస్తున్నాయా లేదో, అండ్ నా వాయిస్ మీకు వినిపిస్తుందా లేదా అని చెప్పి నేను టెస్ట్ చేసుకుంటాను. ఫస్ట్ నేను ఏం చేస్తాను, టెస్ట్ చేస్తాను. నేనేదైతే రికార్డ్ చేస్తానో అదంతా కూడా నేను మల్టిపుల్గా చూసుకుని, అంటే ఏదైనా మిస్టేక్స్ ఉంటే మళ్ళీ చెప్పి అట్లాంటివి నేను చేస్తాను. చేసిన తర్వాత వీ హ్యావ్ టు ఎన్కోడ్. సో ఎన్కోడింగ్ అనేది చేయాలి. ఎన్కోడింగ్ అంటే ఈ నేనేదైతే వీడియోని రికార్డ్ చేశానో ఆ వీడియో నేను ఎట్లా పంపించాలి, ఎలా పంపించాలి, త్రూ వాట్సాప్ ద్వారా పంపించాలా, లేకపోతే ఏమైనా యూట్యూబ్ ద్వారా పంపించాలా, లేకపోతే ఈమెయిల్ పంపించాలా అనేది మేము డిసైడ్ చేసుకుంటాం. సో ఆఫ్టర్ ఎన్కోడింగ్ అంటే కొంచెం డెసిషన్ అనేది తీసుకున్న తర్వాత మేము ఛానల్ ద్వారా పంపించాలనుకుంటాం. ఫర్ ఎగ్జాంపుల్ ఈమెయిల్ ద్వారా పంపించాలనుకుంటున్నాము. సో ఒక ఛానల్ అనేది ఇక్కడ మేము సెట్ చేసాం, ఈమెయిల్ అనేది సెట్ చేసుకున్నాము. సో ఈమెయిల్ అయిన తర్వాత డీకోడింగ్, డీకోడింగ్ అంటే వాళ్ళు వాటిని రిసీవ్ చేసుకున్నారా లేదా, వాళ్ళకని సెండ్ అయ్యిందా లేదా. సో ఆ సెండ్ అయ్యిందా లేదా అని తెలుసుకోవడానికి డీకోడింగ్ అనేది చేస్తాము. అట్లానే తర్వాత రిసీవర్ ఎవరైతే ఉంటారో, అంటే మీరు మీకు అది మేము ఏదైతే లింక్ షేర్ చేసామో ఆ లింక్ మీకు వచ్చిందా లేదా అనేది మీరు చూసుకోవాలి. సో ఇది ఇంత ప్రాసెస్ జరిగిన తర్వాత మీ నుంచి మాకు ఇన్ఫర్మేషన్ కావాలి కదా, అంటే ఆ లింక్ మీకు షేర్ అయిందా లేదో, ఆ మెసేజ్ మీకు కన్వే అయిందో లేదో, ఇవన్నీ కూడా మీకు తెలియాలి అంటే ముఖ్యంగా మీరు ఏం చేయాలి, ఫీడ్బ్యాక్ అనేది మాకు కంపల్సరీ ఇవ్వాలి. ఆ రిసీవర్ నుంచి ఫీడ్బ్యాక్ వస్తే ఈ సెంటర్కి వస్తుంది. సో ఈ సెంటర్ చూస్తారన్నమాట అప్పుడు, అంటే వే ఆఫ్ టాకింగ్ ఎలా ఉంది, వే ఆఫ్ టీచింగ్ ఎలా ఉంది, లేకపోతే మీరు ప్రజెంట్ చేసిన ప్రజెంటేషన్ స్కిల్స్ ఎట్లా ఉన్నాయి ఏంటి అనేది కూడా మనకి ఈ ఫీడ్బ్యాక్ ద్వారా తెలుస్తుంది అన్నమాట. సో ఇది బిజినెస్ కమ్యూనికేషన్ యొక్క ప్రాసెస్. సో ఇది కమ్యూనికేషన్, ఇంట్రొడక్షన్ ఆఫ్ కమ్యూనికేషన్ చెప్పుకున్నాము, మీనింగ్ ఆఫ్ కమ్యూనికేషన్ చెప్పుకున్నాము, అట్లానే ఈరోజు ద ప్రాసెస్ ఆఫ్ కమ్యూనికేషన్ అంటే జస్ట్ నార్మల్గా చెప్పాను. రేపు వీటి గురించి ఇంకా డీటెయిల్గా చెప్తాను ఇది నెక్స్ట్ క్లాస్లో. సో థ్యాంక్ యూ.